아니 이것은 헬리콥터 조종사들이 절대 사출 좌석을 쓸 수 없는 이유를 보여주는 모습인데 머리 위에서 돌아가는 로터블레이드가 조종사를 그냥 박살내버리기 때문이죠. 하지만 놀랍게도 러시아군이 이 문제를 해결해버렸죠. 카모프카50이라는 괴물 헬기에는 사출 시 로터블레이드를 폭발로 날려버리는 개쩌는 시스템이 달려있는데 조종사가 사출 레버를 당기는 순간 폭약이 터지면서 로터가 깔끔하게 분리되죠. 더 놀라운 건 캐노피 유리까지 폭발 케이블로 산산조각 내버려서 조종사가 장애물 하나 없이 안전하게 튀어나갈 수 있게 만든 거죠. 사출 좌석이 불가능하다는 헬리콥터의 상식을 통째로 갈아엎어버린 러시아의 기술력이 진짜 무시무시하네요.